จากป้อกับอ้ายตุ้ยต๋า บ้านป่าตึงหลวงปู่หล้า สันก๋ำแปง เจียงใหม่ เรื่องสมโภชเมือง 700 ปี๋ ยอพนมบังคมกราบน้อม หัตถาต่างซ้อมพร้อมศิรสา กราบคุณพระสุเทพศรัทธา คุณพระธรรมา คุณพระสังฆเจ้า คุณองค์ราชาราชินีเก๊า สมเด็จ เราน้อมนบ คุณสามกษัตริย์ต๋า ราชาปิ่นภพ คุณป้อแม่เจ้าเทิดทูน คุณอุปัชฌายะ คุณครูบาอาจ๋ารย์หนุน คุณพระต๋นบุญศรีวิชัยเจ้า คุณพรหมโวหาร ข้าวสารแบบเป้า บรมครูเราล้ำลึก คุณบรรพชนทุกคนน้อมนึก รบศึกสร้างบ้านแป๋งเมือง คุณพระสยามเทวะ ปกแป้นคำเหลือง ชาติไทยรุ่งเรืองทุกวันนี้ไส้ ม่อนขอขีดเขียน ทำเพียรหว่านไว้ ไขต๋ำนานไปเล่าไว้ 700 ขวบยาม นามเมืองดอกไม้ ลพบุรีได้รุ่งเรือง เทิดผู้ร่วมแคว้น นั่งแป้นคำเหลือง สร้างบ้านแป๋งเมือง จวบ พ.ศ. 2560 สมโภชเมืองเฮาพร่ำพร้อม จาวล้านนาไทยต่างได้นบน้อม ด้วยใจ๋โอบอ้อมเจยบาน ฉลองสิริราชสมบัติประสาน 50 ปี๋ วานภูบาลเตื่อมแท่ง รักสามัคคี มีใจ๋ มีจิตเจตแจ้ง ดวงใจ๋ฮักแปงต้านไทย องค์กษัตริย์ต๋า คุณองค์ราชา ราชินี เจ้าฟ้าพระองค์ ทุกองค์หน่อเน่า ราษฎรขอปิงเปาเปิ้งปะ คุณกษัตริย์ต๋า ทีฆาละวะ มหาราชเจ้าสามองค์ สร้างล้านนาแคว้น แดนไทยเขตขง ม่อนขอยอยง ฟื้นฟูเก๊าเกื้อ ล้านนากวีตี้ฮัก โอบเอื้อลูกหลานเครือทั่วทิศ พระปฏิมาราชาบพิตร สถิตใฝ่เฝ้าประชา รูปปั้นองค์พระสามกษัตริย์ต๋า มังรายราชา พระล่วงซ้าย ป้องงำเมือง เบื้องขวา ประดิษฐ์กู้ห้อง ละมิงเมืองทองใหญ่ยศ พระอนุสาวรีย์ ตี้ตั้งงามงด ปรากฏเกิดก้องสังต๋า ทั่วโลกแซ่ซ้อง ผู้ครองรัฏฐา ผู้สร้างปานลา ยิ่งใหญ่เขตกว้าง สืบอาณาจักร หลักชัยแม่นมั่น จวบปัจจุบันเดี๋ยวนี้ กว้าง 8 วา มาต๋าเก้าจี้ สี่เหลี่ยมผืนผ้าแข็งแรง ยาวปันวา และคงแขวง คือน้ำก๋ำแปง ตึกบ่ใจ้ตื้น วชิระปราการ หินทานก่อขึ้น ศิลาแลงนา กะละ ลพบุรีสลีเมืองพระ สามราชร่วมสร้างเวียงงาม ประตู๋หอรบมีครบโตยต๋าม มีดอกบัวงามล้อมคือน้ำกว้าง งูเงือกรักษาป่าลาไขว่คว้าง เปตเปียงวิมานจื้นจ๊อย จักไขต๋ำนานโวหารเรียบร้อย ลายลักษณ์ ข้าวซ้อยซอใหญ่ ประวัติเมืองพระละมิงสดใส เขตล้านนาไทย เจียงใหม่แก้วกว้าง เริ่มแรกเดิมทีก่อนภูมิสร้างเป๋นตี้เป๋นตางฮ้างเฮือ คนป่าคนดงคงสืบจาติเจื้อ เลื่อนลอยก่อเกื้อแดนเมือง บ่มีวังวัด ฉัตรเงาผ้าเหลือง ยังบ่รุ่งเรืองเหมือนวันนี้ ได้จาวป่าคนจร ลั่วมอนไก๋ใก้ ขมุม่านไต ย้างพัก บ่มีอารามเวียงงามสำนัก หลักสงฆ์ต้านเจ้าองค์ขี องค์ศรี คงมีอยู่แต่พระฤๅษีบำเพ็ญบารมีบนดอยตี้หั้น เป๋นป่าเขาสูง ยุงยางขอบขั้น คงเขตอรัญถิ่นนี้ ประวัติละผาใค่มากล่าวจี๊ แต่ปางเมื่อก่อนกี้เดิมมา สู่ดงองค์รัตน์ตี้สร้างรัฏฐา เจิญพระสหายมาปึกษาแต๊ไส้ สามกษัตริย์ต๋าราชาเหนือใต้ ประสานดวงไทยสร้างรัฐ สามพระสหายปักหมายพันนัด จัดแป๋งแต่งสร้างเมืองทอง องค์มังรายพระร่วมพระสหาย พระล่วงรับรองร่วมงำเมืองเจ้า จี้เขตล้อมคา ป่าฝางป่าเป้า ป่าตึงป่าเปา เชื่อมซิด สามแรงแข่งขันสัมพันธ์ผูกมิตร สถิตอยู่สร้างเวียงพิงค์ สถานถิ่นนี้งามดีจริงๆ กว้างน้ำแม่ปิงกับดอยตี้หั้น อุสุดผาต๋าห้อยจ๊างเขื่อนขั้น หรือดอยสุเทพอันเลิศล้ำ แดนแห่งศัตรูเป๋นอู่ข้าวอู่น้ำ เป๋นศูนย์ก่อกำธานี มีพันหนึ่งนั้นมาอยู่ดีหลี ก็ย่อมจักมีเป๋นหมื่นแสนได้ ปิยวาจาพระล่วงร่วมใต้ ต้าวสุโขทัยบ่งจี้ แถมนึ่งประก๋านสถานแห่งนี้ ดินดียิ่งด้วยหินฐาน พันนรังสีนั้นมีห้าประก๋าน สิทธิประมาณใจ๋เยียะผ่องแผ้ว ครบเรื่องครบเจ็ดประก๋าน ต๋ำนานเวียงแก้วจักรุ่งเรืองแนวแต๊ตั๊ก เจ้าเมืองพะเยาผู้มีฤทธิ์นัก ตั๊ดเตรียมว่าอั้นหัวที ซึ่งสามท่านพระสหายเรืองศรี เจ้จี้เขตบุรีพร้อมดีทั่วหน้า หาเมือง หามื้อหายาม ฤกษ์งามเจิดจ้า ปักหมายศิลาตั้งไว้ หลักอินตะขิน เสาหินต้านไท้ เป๋นเสื้อเมืองใก้สีมา ณ แดนร่มไม้แนวลุก ไพรลุกขา เป๋นหลักอากาป่าลาต้านเจ้า เถิงเดือนแปดแหม แถมป๋ายเดือนเก้า ประเพณีเฮาบ่ละ เมื่อมีงาน 7 วัน ใส่ขันดอกพระ พระธาตุองค์เจ้าเจดีย์ บุญขันดอกไม้ใส่กั๋นทุกปี๋ สืบประเพณีแต่เดิมเก๊าเหง้า เสื้อเมืองมีมาฮักษาอยู่เฝ้า ลพบุรีเฮาแคว้นนี้ วจนังยังไขกล่าวจี๊ ในศตวรรษนี้ นี้มีมา สิริสุภะ ไจยคาถา คุณองค์ราชาล้ำเลิศเจิดจ้าง เจิดแจ้ง หวังคุณงามความดี นี้มาเติมแท่งพระบารมีแรงทั่วทิศ ส่อง 500 ป๋ายๆ ใก้จะ 60 ทรงสร้างนิมิต รูปเจ้าสามองค์ กรมศิลปากรนั้นมุ่งมั่นเจตจง หล่อสำริดองศารูปเจื้องเจ้า ปั้นรูปราชาสามกษัตริย์เก้า ประดิษฐานเฮาเคารพ ย่างปี๋สอง จึงเสด็จไขว่คบสมโภชรูปเจ้าราชา อนุสาวรีย์พระสามกษัตริย์ต๋า อันนี้ก็ตังใต้มันปุดเน่อ ป้อกับอ้าย มันปุดขาดไป อ่านบ่ได้ บ่ฮู้ว่าได้เป๋นอันใด ก็ต้องขอสุมาอภัย ถ้ามีโอกาสเวลา ก็เขียนไว้ ถ้าป้อหลวงมีโอกาสได้พดไปก็จะไปหาบ้านคุณแม่ หาบ้านคุณแม่ร้องวัวแดง ก็โทรหาติ๊กๆ บ่ได้ป้อหลวงจะมาตังนี้วะ หอมสตางค์ป้อหลวงได้ 2-3 ปี๋ บ่หันมาเอาสักเตื้อ บ่ได้ไปเอา ต้องขอสุมาอภัย ก็ได้สักวันนึ่งอะ ต้องได้พดไป ปี้น้องต้านผู้ฟัง ช่วงนี้บ่ได้ งานมันนัก งานอะหยังเบา นักแต๊นักว่า อ่ะ ก็จะขอแจ้งประชาสัมพันธ์ อ่ะ ก็มาเปลี่ยนบรรยากาศ ปี้น้องต้านผู้ฟัง กี้ก็ฟังเทปจบไป ก็จะมาอู้ต่อเถิงเรื่องหมู่บ้านแกะสลัก บ้านลูกใต้ ก็เนื่องจากว่าได้ฮู้จักกั๋นตึงป้อหลวง หรือว่าป้อกำนันณรงค์ สมัยเปิ้นเป๋นป้อหลวง ป้อกำนันนี่เปิ้นไป ปี้น้องต้านผู้ฟัง ไปทุกตี้เลย เวลาป้อหลวงไปตี้ไหนนี่ ก็จะไปปะเปิ้น บ่ว่าจะเป๋นกรุงเทพฯ ภาคกลางบ้านเฮา ไปประชุมพิษณุโลกก็ไปปะ ไปประชุมลำปางก็ปะ ไปประชุมกรุงเทพฯก็ปะ ปะกั๋นโดยตลอด เปิ้นก็อู้หื้อฟังว่าบ้านผมนะ มันเป๋นหมู่บ้านทำหัตถกรรมเกี่ยวกับไม้ ไม้แกะสลัก ทำจากไม้สาเนี่ย ส่วนมากจะเป๋นไม้สาหมด ปี้น้องต้านผู้ฟัง เปิ้นเอามาทำ บ้านลูกใต้ หมู่ตี้ 12 ตำบลนาครัว อำเภอแม่ทะ จังหวัดลำปาง เป๋นหมู่บ้านน้อยๆ ทีแรกก็เป๋นบ้านใหญ่นั่นแหละ ก็เลยมาแยกเป๋นหมู่บ้าน ถ้าอยู่ตางเหนือวัด วัดลูกใต้เนี่ยนะ ถ้าอยู่ตางเหนือก็จะฮ้องว่าบ้านลูกเหนือ ถ้าอยู่ตางใต้วัดก็จะฮ้องว่าบ้านลูกใต้ เป๋นหมู่บ้านตี้มีพื้นตี้เป๋นตี้ราบสูง มีลำน้ำ เปิ้นฮ้องว่าน้ำจาง อยู่ต่ำกว่าหมู่บ้าน จาวบ้านก็ใจ๊ลุก ใจ๊ลุก เหมือนกับวงล้อใหญ่ๆ อย่างตั้งอยู่ก๋างน้ำ ลุกนั่นก็จะพัดจะปั่นเอาน้ำน่ะขึ้นมาใจ๊บนหมู่บ้านนะ ก็เลยตั้งจื้อเป๋นบ้านลุก ก็มีก๋านสืบสานวิธีก๋านแกะสลัก ก๋านใจ๊มีดใจ๊สิ่ว รวมไปเถิงความเจื้อ ความกึ๊ดตี้ถ่ายทอดเป๋นลวดลายต่างๆ ลงบนผืนไม้ เป๋นต้นว่าเครื่องใจ๊รูปสัตว์ต่างๆ ด้วยฝีมืออันประณีตงดงาม ซึ่งเปิ้นทำมาเป๋นรุ่น เป๋นรุ่นคนน่ะ ปี้น้องต้านผู้ฟัง ฮ้องว่าเจ้นสมัยปู่ย่าต๋ายายละ ก็มาลงในประวัติเนี่ย เป๋นต้นว่าก๋านแกะสลักหัวจ๊าง ตี้ทับกระดาษ ตี้ทับกระดาษ ไม้แกะสลักหน้าอินเดียแดงเนาะ ไม้แกะสลักจ๊างเดิน ไม้แกะสลักม้าพยศเนาะ ครกไม้ ดอกไม้ แกะสลักดอกทานตะวัน ดอกฝิ่น ดอกชบา หันก่อ แล้วนอกไปจากนั้น ปี้น้องต้านฟังก็ยังมีข้าวหอม ข้าวมะลิ ข้าวหอม ข้าวสวย ข้าวเจ้านี่ เปิ้นฮ้องว่าข้าวหอมนิลนะ แล้วก็ยังมีแหล่งตี้เปิ้นทำปุ๋ยหมัก หรือว่าปุ๋ยไส้เดือน เปิ้นจะมีก๋าอยู่ตางข้างบอกว่าปุ๋ยไส้เดือนลุกใต้ แล้วก็ทำกวางนะ มันมีทุกอย่างแหละ ตี้เปิ้นบ่ได้เอาลงในนี้ แล้วร้านค้าตี้อยู่หน้าวัด ปี้น้องต้านฟังก็มีอาหารแบบพื้นบ้านตี้บ่ใจ้ธรรมดา นะ มีแก๋งแคสมุนไพร ซ่าหยวกกล้วย นี่ ใผเกยได้กิ๋นพ่อง ซ่าหยวกกล้วย แต่ป้อหลวงบ่ตันได้กิ๋นสักกำ เพราะเวลาเฮามีน้อย น้ำพริกหนุ่ม แก๋งจืดน้ำจาง นี่เนาะ แก๋งจืดน้ำจางก็คือบ้านเปิ้นน่ะ มีแม่น้ำจางผ่าน เปิ้นก็เลยบอกแก๋งจืดน้ำจาง แล้วก็มีแก๋งจ๊างย่ำ นี่ อาหารตี้พิเศษเปิ้น นอกไปจากจะมีอะหยังต่างๆ แล้ว ปี้น้องต้านผู้ฟัง สำหรับปี้น้องตี้อยู่ห่างไก๋ เปิ้นมีบริการตี้พัก ฮ้องว่าหมู่บ้านโฮมสเตย์ ตี้พักบรรยากาศดีน่าอยู่ ก๋านตกแต่งเรียบง่าย ของใจ๊นี่มีครบครันบริเวณนั้น อาจจะเป๋นห้องรวม นอนได้เป๋น 20-30 ปู๊น หรือว่าจะเป๋นบ้านเดี่ยวนอนสองคน มีหั้นหมด อันนี้ตี้บ้านลุกใต้ เป๋นหมู่บ้านหัตถกรรม ผลิตภัณฑ์ชุมชน ทุกหลังคาเปิ้นทำอย่างเดียวกั๋นหมด ปี้น้องต้านผู้ฟัง มีอาชีพแกะสลักหมด แต่เปิ้นทำคนอย่าง บ้านนี้ทำกวาง บ้านนั้นทำจ๊าง บ้านนั้นทำแจกัน บ้านนั้นทำดอกบัว บ้านนั้นแป๋งไม้เสียบสตางค์ บ้านนั้นแป๋งครก บ้านนั้นแป๋งฉากมัน บ่ใจ้มีขายตี้เดียวอะนะ หลังจากนั้นก็ออกมาจากบ้านลุกใต้ก็มาตี้โรงแรมลำปางเมืองทอง ก็ได้ใจ๊บริการของโรงแรม มีห้องประชุมหื้อ ก็ได้ร่วมประชุมกั๋นตี้หั้น ก็มีก๋านประชุมเกี่ยวกับก๋านรายงานผลของแต่ละจังหวัด ว่ามีก๋านขับเคลื่อนหมู่บ้าน เครือข่ายกองทุนแม่ของดินของแต่ละท่านอย่างใดพ่อง ปัญหาอุปสรรคมีหยังพ่อง แล้วก็มาสรุปว่าในเดือนสิงหาคมเนี้ย วันตี้ 11 12 13 14 ก็จะได้นำเอาหมู่บ้านต้นกล้ากองทุนแม่ของดิน ซึ่งเตรียมไว้ละ เตรียมความพร้อมไว้หมด ก็มาสรุปว่าจะเดินทางกั๋นอย่างใด ไปพักตี้ไหนนะ แล้วเฮาจะมีกิจกรรมหยังพ่อง ในขณะตี้ไปอยู่กรุงเทพฯ นั้น ก็จะมีก๋านอบรมเตรียมความพร้อม ปาไปดูสถานที่ พอเถิงวันตี้ก๋ำหนด ใน 3-4 วันนั้นก็จะนำไปดูสถานที่ เข้าเฝ้ารับเสด็จ เนื่องจากว่าวันตี้ 11 12 13 14 สิงหาคมนั้น คณะกรรมการเครือข่ายกองทุนแม่ของแผ่นดิน รวมไปเถิงหมู่บ้านต้นกล้า รวมไปเถิงผู้แทนของสำนักงานพัฒนาชุมชนทุกจังหวัด ผู้แทนของจังหวัดทุกจังหวัด และก็วันตี้ 13 ผู้ว่าราชการทุกจังหวัด พี่น้องต้านผู้ฟังก็จะไปตี้หั้น ผู้ว่าราชการทุกจังหวัดในประเทศของเฮาเนี่ยจะไปรวมกั๋นตี้หั้นหมด โดยจะเป๋นผู้แทนของหมู่บ้านกองทุนแม่กองแผ่นดินแต่ละจังหวัดเข้าเฝ้าในวันนั้น ก็มีก๋านสรุปผลในตี้ประชุม โดยใจ๊เวลาก๋านประชุมก็หลายชั่วโมง หลังจากนั้นได้ฮับก๋านอนุเคราะห์เมตต๋าจากเจ้าหน้าตี้ของเทศบาลนครเมืองลำปาง เปิ้นก็ได้ไปประสานกับสำนักงาน เปิ้นฮ้องว่าสำนักงานมิวเซียมลำปางนะ มิวเซียมลำปางเป๋นอุทยานก๋านเรียนรู้ มิวเซียมลำปาง ในมิวเซียมเนี่ยก็มีพื้นตี้เรียนรู้อย่างสร้างสรรค์แห่งใหม่ จากผลงานความร่วมมือของเทศบาลนครลำปาง และสำนักงานอุทยานก๋านเรียนรู้ เพื่อมุ่งส่งเสริมก๋านอ่านก๋านเฮียนฮู้ตางด้านประวัติศาสตร์ ศิลปะ วัฒนธรรม และประเพณี ตลอดจ๋นปลูกฝังทักษะก๋านเรียนรู้ พัฒนาความกึ๊ดริเริ่มสร้างสรรค์ และสร้างแรงบันดาลใจ๋หื้อแก่เด็กและเยาวชน และประชาชนทั่วไป ปี้น้องต้านฟัง ในมิวเซียมเนี่ย ซึ่งเป๋นศูนย์ราชก๋าน อู้ง่ายๆ เป๋นศาลากลางเก่าอะ ปี้น้องต้านฟัง กว่าเปิ้นจะมาทำเป๋นศูนย์รวมประวัติศาสตร์ของเมืองลำปาง ซึ่งจะมีหั้นหมด ปี้น้องต้านฟัง มีในหั้นหมด เป๋นภาพฉายแบบสไลด์ เป๋นภาพวาดตี้มีไฟ แล้วก็เป๋น มีสัญลักษณ์ทุกอย่างตี้มันเกิดขึ้นตั้งแต่อดีตเถิงปัจจุบัน เปิ้นฮ้องว่ามิวเซียม มีหั้นทุกอย่างเลยนะ โอ้ ใจ๊เวลาประมาณชั่วโมงป๋ายอะ ปี้น้องต้านผู้ฟัง นึ่ง ก่อร่างสร้างลำปาง สร้างเมืองลำปาง ความเป๋นมานะ จากต๋ำนานน่ะ ปี้น้องต้านผู้ฟัง เป๋นปันๆ ปี๋มาแล้ว เถิงปัจจุบัน ใผพ่องเป๋นคนตี้ไปกึ๊ดไปสร้างเมืองลำปาง เปิ้นก็มีประวัติหื้ออ่านเป๋นห้อง เป๋นห้อง เป๋นห้องไปนะ ปี้น้องต้านผู้ฟัง มีกำบรรยายหื้อเสร็จ ประตู๋ผา มีความเป๋นมาเป๋นไปจาใด ประตู๋โขง มันมีความเป๋นมาเป๋นไปอย่างใด สี่สหายตี้เป๋นคนไปก่อตั้งสร้างเมืองลำปาง ก็มีอธิบายหื้อฟัง แง้มป่องส่องเวียง ก็มีนะฮะนะ จุดเปลี่ยนแปลงของเมืองลำปาง มันเริ่มเปลี่ยนแปลงจากอะหยัง รางเหล็กข้ามเวลา ก็คือสถานีรถไฟ ประวัติก๋านทำรางรถไฟข้ามลอดดอยขุนตาล แล้วก็ทุกอย่าง ปี้น้องต้านผู้ฟัง ตี้เกิดขึ้นเกี่ยวกับเมืองลำปาง เปิ้นจะมีอธิบาย มีภาพหื้อหัน ถ้าเฮาใค่หันเมืองลำปาง เปิ้นมีรถม้า ปี้น้องต้านผู้ฟัง มีอยู่ห้องนึ่ง ห้องนั้นน่ะจะเป๋นขบวนรถม้าจอดเรียงกั๋นอยู่ พอเฮาขึ้นนั่งปั๊บเนี่ย ปี้น้องต้านผู้ฟัง ภาพตังหน้าเฮาเนี่ย มันจะมีความกว้างขนาด 1.50 เมตร คูณ 1.50 เมตร สี่เหลี่ยม เหมือนกับจอหนัง จอโทรทัศน์เนี่ย พอเฮาขึ้นนั่งรถม้าปั๊บเนี่ย มันก็จะมีฮูปม้าออกมาก่อนละ จะวิ่งนำหน้า ลากรถเฮาไป ในขณะตี้เฮานั่งก็มาดูว่ารถเฮานั้นเคลื่อนไปอะ ต๋ามจุดต่างๆ เฮาจะได้หัน ปี้น้องต้านผู้ฟัง มันจะพาไปรอบเมืองลำปางเลย รอบเมืองลำปางได้หันทุกสิ่งทุกอย่าง นั่งอยู่ในตี้เดียวในห้องเดียวนะ แล้ววัดพม่า หน้าต๋าอินเตอร์เนาะ วัดพม่า ประวัติความเป๋นมาของยุคอาณานิคมพม่า เป๋นเมืองขึ้นของอังกฤษ ชาวอังกฤษ พม่า ไทยใหญ่เข้ามาทำกิจก๋านก๊า คือก๊าไม้ในเมืองลำปางในต๋อนนั้น ก็ได้มีคหบดีจาวพม่า ต่างสร้างวัดไว้ นักขนาดเลย ตี้ลำปางเนี่ย มีในห้องนี่หมด ปี้น้องต้านผู้ฟัง สามารถหันได้ทุกอย่างนะ แล้วก็ยังมีแหมห้องนึ่ง เป๋นห้องตี้จำลองภูมิปัญญาเกี่ยวกับจักรวาลแห่งความเจื้อในตางพระพุทธศาสนา ในโลกมนุษย์ของเฮา ก็คือก๋านสร้างโคม โคมไฟ นี่นะ หั้นหมดประวัติมัน ปี้น้องต้านผู้ฟัง แล้วสถานตี้แห่งเนี้ย นอกจากอาจจะอู้เถิงเมืองลำปางอย่างครบถ้วนเนี่ย ปี้น้องต้านผู้ฟัง แต่ละอำเภอของปี้น้องลำปางเนี่ย ซึ่งลำปางตึงหมดกั๋นมีกี่อำเภอ ดูเหมือน 16 อำเภอหรือ 15 อำเภอเนี่ย ถ้าจ๋ำบ่ผิด เปิ้นก็จะมีเทป ปี้น้องต้านผู้ฟัง ในห้องนั้นน่ะ จะวางเป๋นจุดๆ เลยว่า เนี่ยเป๋นอำเภอแม่ทะ อันนี้เป๋นอำเภอเมืองปาน อันนี้เป๋นอำเภอแจ้ห่ม อันนี้เป๋นอำเภอเมือง อันนี้เป๋นอำเภอนั้นอำเภอนี้ จะมีตึงหมดเลย ปี้น้องต้านผู้ฟัง แล้วถ้าเฮาใค่อู้กับคนอำเภอไหน ใค่ได้ยินเสียงกำอู้ของแต่ละอำเภอ เป๋นว่าแต่ละอำเภอเนี่ยอู้สำเนียงบ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง เจียงใหม่เฮาก็อย่างเดียวกั๋น ปี้น้องลำปางนะ แจ้ห่มนี่ก็อู้สำเนียงไปอย่าง ตังในตั๋วลำปางก็อู้ไปอย่าง ตังอำเภอปานก็อู้ไปอย่างนะ บ่ใจ้มีเสียงสำเนียงเดียวกั๋น ถ้าเฮาใค่ฟังเสียงอำเภอไหน ไปกดปุ่มมัน อยากจะฟังปี้น้องแม่ทะอู้ กดปุ่ม มันก็จะมีเสียงคนแม่ทะอู้กั๋นออกมา เออ มันเป๋นสิ่งตี้หาบ่ปะนะ ปี้น้องต้านผู้ฟัง ป้อหลวงก็ไปปะเนี่ยบ่แน่ อาจจะมีตี้อื่นเปิ้นทำอย่างอี้ก็มี แต่ว่าป้อหลวงบ่เกยไปหัน ก็มาหันตี้ลำปางเนี่ย เฮาใค่ฟังเสียงของปี้น้องห้างฉัตร เปิ้นอู้กั๋นสำเนียงเป๋นใด ไปกดอำเภอห้างฉัตรเลย มันก็จะมีปี้น้องห้างฉัตรอู้กั๋นออกมา เอ๊ะ จะฟังปี้น้องแจ้ห่มสักกำน้อยเนาะ ไปกด มันก็จะมีเสียงปี้น้องแจ้ห่มเปิ้นอู้กั๋นมา เนี่ย ลำปางมีดี เมืองนี้ห้ามพลาดนะ มีสะปะโดยเปิ้นใจ๊ศูนย์ราชการคือศาลากลางเก่าเนี่ย อาคารนั้นตึงหลังเลย ปี้น้องต้านผู้ฟังนะ ก็ป้อหลวงยังบ่ฮู้ว่ามันขนาดความกว้างความยาวเต้าใด แต่ใหญ่มาก ศาลากลางเก่าเหมือนของเฮาเนี่ย แต่เปิ้นเอาศาลากลางเก่าของเปิ้นมาสร้างเป๋นอุทยานก๋านเรียนฮู้ เรียกว่ามิวเซียมลำปาง โดยใจ๊งบประมาณในก๋านสร้างประมาณ 70 ล้าน เต้าตี้ป้อหลวงฮู้นะ อาจจะนักกว่านั้น เมียนหมด มีต๋ำนานไก่ขาว ต๋ำนานแง้มป่อง จุดเปลี่ยนรางเหล็กเกี่ยวกับรถไฟ ประตู๋โขง สี่สหายสร้างเมือง เปิดต๋ำนานอ่านประวัติของเมืองลำปาง เรื่องพ่อผา ลำปางนี่มันมีประตู๋ผา ต๋ำนานมันมาอย่างใดนะ แล้วใผเป๋นผู้เริ่มต้นก่อสร้างเมืองลำปาง ต๋ำนานไก่ของเมืองพระเจ้าละโว้ ก็มีในหั้นนะ ปี้น้องต้านผู้ฟัง เฮายังฮู้งูๆ ป๋าๆ ป้อหลวงนี่จะฮู้ก้าไก่ของเมืองละโว้นะ ถ้าไก่ตั๋วเนี้ยขัน ขันขึ้นมา เสียงมันไปเถิงไหน เมืองตี้ได้ยินนั้นจะต้องเป๋นเมืองขึ้นของเมืองละโว้เนี่ย เปิ้นเลยมีต๋ำนานไก่ขาวไว้นะ อันเนี้ยก็เป๋นเรื่องตี้น่าศึกษา ป้อหลวงก็ได้ขอหนังสือเปิ้นมาอยู่สองเล่มเนาะ หาซื้อก็ตึงมี ตี้ลำปางเปิ้นมีแจกอยู่ จื้อเปิ้นว่ามิวเซียมลำปางนะ เป๋นแผนของศูนย์การเรียนรู้ เปิ้นฮู้ว่า เปิ้นฮ้องว่า เปิ้นฮ้องว่าศูนย์เรียนรู้เมืองลำปาง อุทยานการเรียนรู้ พี่น้องต้านฟัง มีหั้นหมด อันนี้ก็นำมาเล่าโอ้สู่กั๋นฟัง ก็น่าสนใจ๋เป๋นอย่างยิ่ง ถ้าใผสนใจ๋ก็สามารถไปได้ พี่น้องต้านฟัง ไปได้เน่อ อ่ะ มาเปลี่ยนบรรยากาศแป๊บนึ่ง เจิญครับ ฟังนิทานชาดก เรื่องทำอย่างใดก็ได้อย่างนั้น คนตี้ทำกรรมดีก็ย่อมได้รับผลดี คนตี้ทำกรรมชั่วก็ย่อมได้รับผลชั่ว คนหว่านพืชอันใดย่อมได้รับผลอันนั้น เหมือนกับเฮาหว่านเมล็ดผักกาดเนี่ย มันจะออกมาเป๋นพริกนี่มันเป๋นไปบ่ได้ พี่น้องต้านผู้ฟัง มันก็ต้องเป๋นเมล็ดผักกาดน่ะ เพียงแต่เฮาเอาใจ๋ใส่มันเหียหน้อย เฮาก็กิ๋นได้สบาย เอาจ๋นมันหมด ต๋อนนี้ฝนก่ำลังตกละ บางผู้บางต้านต๋ามสมัยเปิ้นก็ว่าเป๋นพายุอันนั้นพายุอันนี้ แต่ว่าต๋ามโบราณ ปู่ย่าต๋ายายของเฮานี่มันถูกต้องต๋ามฤดูกาล เพราะเดือน 8 เดือน 9 นี่เปิ้นไถนา หว่านกล้ากั๋นละ ฝนตกฟ้าฮ้อง อยู่ก๋างต้งปู้น ไถนา ขวา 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 แจ้งเจ๊ามันได้ยินละ ขวา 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 แต้มเดียวมีแล้ว ใจ๊รถหมด แล้วฝนก่ำลังตกมา ขิงข่าขมิ้นจะไคร้ ผักแคบผักปังก็ปลูกไปต๋ามข้างฮั้ว เวลาจะเยียะทำกิ๋นมาบ่ต้องล่นไปไหนละ ลงไปต๋ามข้างบ้านข้างจอง เก็บต๋ามคองฮั้วแล้วขาย ขายพ่องกิ๋นพ่อง ป้อหลวงไปกรุงเทพฯ เมื่อวันตี้ 24 25 26 27 28 โอ้ นึกเถิงน้ำพริกผักนึ่ง แต่ว่านี่เหลียวซ้ายแลขวา มีพายุเก็บผักมานึ่ง ต๋ำน้ำพริก ก็ได้ไปวิตามินเอเถิงแซด เมินมาแล้ว ในเมืองตะกะศิลา แคว้นถาละ ในแคว้นหรือหมู่บ้านแห่งนี้มีสำนักอาจ๋ารย์ทิสาปาโมกข์อยู่หลายแห่ง แต่ละแห่งก็มีก๋านสอนพระเวทและศิลปศาสตร์ ซึ่งก็มีคนมาเฮียนนัก ปี้น้องต้านผู้ฟัง ในนั้นก็มีลูกของกษัตริย์หนุ่ม ลูกบ่าวของกษัตริย์องค์นึ่ง ได้มาศึกษาเล่าเรียน บ่ว่าจะเป๋นพระเวทและศิลปศาสตร์ เฮียนไปเฮียนไปจ๋นจบทุกอย่าง ปี้น้องต้านผู้ฟัง ในปางนั้นพระพุทธเจ้าของเฮาเกิดเป๋นอาจ๋ารย์ทิสาปาโมกข์ ได้เป๋นอาจ๋ารย์ของเจ้าชายพรหมทัต ลูกศิษย์ ซึ่งก่ำลังศึกษาจบ ไตรเพศตึงหมดละ เถิงเวลาตี้เจ้าชายพรหมทัตนี่จะต้องปิ๊กบ้าน แต่ว่าเจ้าชายพรหมทัตนี่ ปี้น้องต้านผู้ฟัง ทรงมีอุปนิสัยหยาบคายร้าย เป๋นคนตี้ชอบเหลวไหล ชอบหื้อเปิ้นยุ เป๋นคนบ่ใค่มีเหตุผล โมโหร้าย เอาใจ๋ตั๋วว่า เป๋นคนใจ๋ฮ้อน อู้ง่ายๆ สรุป ซึ่งอุปนิสัยของเจ้าชายหนุ่มเตวทัตนี้ อาจ๋ารย์ทิสาปาโมกข์ต้านก็ฮู้ดี ฮู้หมดว่าพฤติกรรมของเจ้าชายนี่เป๋นอย่างไร แล้วในอนาคต วิถีชีวิตของเขาจะเป๋นอย่างไร อาจ๋ารย์ทิสาปาโมกข์ก็ฮู้ มีกำอยู่กำนึ่งตี้อาจ๋ารย์ทิสาปาโมกข์ได้สั่งสอนหื้อเจ้าชายว่า คนตี้หยาบคาย เมื่อได้เป๋นใหญ่เป๋นโตแล้ว มักจะอยู่ได้บ่เมิน และเมื่อหมดอำนาจแล้ว เขาก็จะปึ้งพาอาศัยใผบ่ได้เลย เปรียบไปเหมือนคนเฮือแตก อยู่ก๋างทะเล เฮือแตกอยู่ก๋างทะเลจะปึ้งปาอาศัยหยังได้ เพราะมันอยู่ก๋างทะเลปู๊น ผ่อหันก้าน้ำกับท้องฟ้า และอาจ๋ารย์ก็ยังอู้ตรงๆ กับเจ้าชายว่าอุปนิสัยหยาบคายกระด้างกระเดื่อง หุนหันพลันแล่น เอาแต่ใจ๋ของเจ้าชายเนี่ย ถ้าบ่เลิกนิสัยเนี่ย ก็จะตกทุกข์ลำบากในวันตังหน้า คนทำกรรมใดย่อมได้ฮับ และหันผลกรรมนั้นด้วยตั๋วเอง เมื่อเจ้าชายได้ฟังแล้ว ก็กราบไหว้อาจ๋ารย์ทิสาปาโมกข์ พร้อมกับฮับจะนำไปปฏิบัติ เสร็จแล้วก็กราบลาออกเดินทางกลับบ้านกลับเมืองของตนเอง พระราชาและจาวบ้านจาวเมืองก็ปากั๋นจัดพิธีต้อนฮับเจ้าชายอย่างมโหฬาร เพราะเปิ้นเฮียนจบมาแล้วลูก และในเวลาต่อมา พระบิดา หรือว่าพญาเจ้าเมือง ป้อของเจ้าชายพรหมทัตสวรรคต พร้อมกั๋นตึงมเหสี เสนาอามาตย์ ข้าราชบริพาร จาวบ้านจาวเมืองก็ปากั๋น เจิญเจ้าชายพรหมทัตขึ้นครองราชสมบัติสืบต่อ โดยพื้นฐานอุปนิสัยของเจ้าชายนี่เป๋นคนหยาบคาย เจ้าชายทรงคัดเลือกและแต่งตั้งพราหมณ์ผู้นึ่ง ซึ่งเป๋นผู้ตี้มีอุปนิสัยหยาบคายเหมือนกั๋นมาเป๋นปุโรหิต ในใจ๋ก็กึ๊ดว่าคราวเนี้ยเฮาจะได้เป๋นใหญ่กำ ส่วนปุโรหิตก็กึ๊ดหาตางขึ้นสู่ความยิ่งใหญ่ จากนั้นปุโรหิตก็พยายามยุหื้อเจ้าชายนี่ ยกทัพไปยึดอำนาจจากพระราชาเมืองใก้เคียง และก็เมืองต่างๆ เพื่อพระองค์จะได้เป๋นเอกราช และตนเองจะได้เป๋นเอกปุโรหิต ก็มีก๋านยุยงบ่อยๆ เจ้าชายก็หันดีหันงาม ก็ไปตี๋เอาเมืองนั้นเมืองนี้เอาไว้ และก็หื้อพญาเจ้าเมืองของเมืองนั้นๆ มาเป๋นบริวาร เป๋นข้าทาสฮับใจ๊ ห้อมล้อมตนเองอยู่ตลอดเวลา เอาพญาเจ้าเมืองแต่ละเมืองมาเป๋นคนฮับใจ๊ ต่อมาก็ยกทัพไปตี๋เมืองแถมเมืองนึ่ง จื้อว่าเมืองตะกะศิลา ใก้บ้านปู่พราหมณ์เฒ่านะ สู้ฮบกั๋นได้ 3 วัน 3 คืน ปี้น้องต้านผู้ฟัง ก็บ่สามารถตี๋เมืองนั้นได้ ก็สั่งถอนทัพมาตั้งฐานอยู่รอบเมือง นอกเมือง สั่งหื้อกองทัพตั้งค่ายพักแรมอยู่ตี้หั้น ในเวลาดังกล่าวนั้น ปุโรหิตก็ได้เสนอความคิดพร้อมกับยุหื้อเจ้าชาย ว่าก๋านตี้เจ้าชายตี๋เมืองบ่สำเร็จนั้น เพราะพระองค์บ่ได้ทำพิธีพลีกรรมถวายเตปาและสิ่งศักดิ์สิทธิ์เจ้าบ้านเจ้าเมือง เถิงบ่ชนะ เถิงตี๋เมืองบ่สำเร็จ ควรตี้พระองค์จะต้องทำพิธีตี้ต้นไทร ต้นไทรต้นนี้ เจ้าชายก็เริ่มเจื้อ แล้วก็ถามปุโรหิตว่า จะหื้อเฮาเอาอะหยังมาเป๋นเครื่องพิธีกรรม ปุโรหิตก็กล่าวว่า ขอหื้อพระองค์สั่งควักพระเนตร หรือว่าแก่นต๋าของพระราชาทุกเมืองตี้เอามาเป๋นข้าฮับใจ๊น่ะ หื้อควักเอาแก่นต๋าเขาออกทุกคน นำมาเป๋นเครื่องพิธีกรรม นอกจากควักแก่นต๋าหรือพระเนตรของบรรดาหมู่พระราชาออกแล้ว ก็จงสั่งหื้อผ่าเอาเนื้อตี้อร่อยๆ ไปทำพิธีกรรมถวายเตปา จากนั้นก็เอาไส้ของพระราชาตึงหมด มาปันรอบต้นไทร เมื่อเตวดาได้ฮับเครื่องพิธีกรรม ต้านก็จะอวยชัย หื้อพร หื้อพระองค์ได้ฮับชัยชนะ เจ้าชายเมื่อได้ฟัง ปี้น้องต้านผู้ฟัง ปุโรหิตเสนอข้อคิดแนะวิธีทำพิธีกรรม ก็มีปีติยินดีวิเศษมาก โอ้ เป๋นความคิดตี้วิเศษแต๊ๆ จากนั้นก็สั่งทหารจ้วยกั๋นควักแก่นต๋า หรือว่าพระเนตร และเนื้อควักไส้ของพระราชาตังหลาย และก็หื้อนำเอาร่างของพระราชาเหล่านั้นไปทิ้งตี้แม่น้ำคงคา หลังจากทำพิธีกรรมเสร็จเรียบร้อย ก็สั่งเตรียมยกทัพ เพื่อจะไปยึดเอาเมืองตะกะศิลา ปี้น้องต้านผู้ฟัง มั่นใจ๋ละ เพราะว่าทำพิธีกรรมแล้ว ในขณะตี้ยกทัพไปนั้น ระหว่างตาง ปี้น้องต้านผู้ฟัง มียักษ์ต๋นนึ่ง มายืนขวางตางขบวนทัพของเจ้าชายอยู่ ยักษ์ตั๋วนี้ ซึ่งเป๋นยักษ์ปกติแล้วเป๋นยักษ์ตี้ปฏิบัติศีลภาวนา มีศีลธรรมอยู่ในตั๋ว บ่เกยออกมากิ๋นมนุษย์ จะปฏิบัติศีลธรรมอยู่บนเขาปู้น มีญาณทิพย์เพิ่มต่างหาก ก่อนตี้จะมายืนขวางทัพนี่ ยักษ์ตั๋วนี้ได้ฮู้ด้วยญาณทิพย์ และได้หันด้วยต๋าทิพย์ หันพฤติกรรมของเจ้าชายและปุโรหิต บ่สามารถตี้ทนผ่อความโหดร้ายต่อไปแถมได้ จึงลงมาจากป้อมปราการซึ่งเป๋นตี้อยู่ของตน มายืนขวางทัพของเจ้าชาย แล้วก็ตรงเข้าไปควักเอาแก่นต๋าของเจ้าชายออกข้างนึ่ง ข้างขวา เมื่อถูกควักแก่นต๋า เจ้าชายก็ฮู้สึกเจ็บปวดเป๋นอย่างนัก ล้มตั๋วลงนอนหงาย อยู่ยังสถานตี้แห่งนั้น หมู่เหล่าทหารเสนาอามาตย์ตังหลาย ต่างก็ปากั๋นวิ่งหนีต๋ายไปคนละตี้ละตาง เปื้อเอาตั๋วรอด ในขณะนั้นมีแฮ้งตั๋วนึ่ง ปี้น้องต้านผู้ฟัง แฮ้งตั๋วนี้ก็ใหญ่ๆ พ่อง ขนาดไปกาบเอากระดูกของพระราชา ตี้เสนาของเจ้าชายเอาไปโยนลงแม่น้ำคงคา แฮ้งก็ได้กาบเอากระดูกบินผ่านมา ในขณะตี้เจ้าชายนอนหงาย ฮ้องครวญครางเจ็บปวดในเบ้าแก่นต๋า ซึ่งถูกพญายักษ์ควักออกข้างขวานั้น แฮ้งตั๋วนี้บินผ่านมา มันกาบกระดูกมา มันหื้อหนักพ่อง กระดูกหลุดออกจากปากของแฮ้ง ตกใส่ดวงต๋าข้างซ้ายของเจ้าชายพรหมทัต แก้วต๋าแตกบอดแถมข้างนึ่ง เลยบอดตึงสองข้างแล้วกำนี้ เจ้าชายฮู้สึกเจ็บปวดแสนสาหัส ในขณะตี้ก่ำลังเจ็บปวดแทบใจ๋จะขาด ฮ้องไห้คร่ำครวญ พลันก็มานึกเถิงกำสอนของอาจ๋ารย์ทิสาปาโมกข์ เมื่อก่อนอาจ๋ารย์เกยสอนบ่หื้อทำบาป เพราะทำไปแล้วจะเดือดร้อนภายหลัง อะหยังตี้มีทุกอย่างบ่สามารถจะจ้วยเหลือตนเองได้ ฮ้องครวญครางด้วยความเจ็บปวด ปี้น้องต้านผู้ฟัง เลือดก็ไหลบ่หยุดจ๋นขาดใจ๋ต๋ายในตี้สุด ส่วนปุโรหิตผู้ตี้มักใหญ่ใฝ่สูง คอยยุยงหื้อเจ้าชายพรหมทัตกระทำแต่ความชั่ว ก็ถูกยักษ์จับกิ๋นเป๋นอาหารเหีย สมน้ำหน้ามัน มันชอบยุเปิ้น นิทานเรื่องนี้สอนหื้อคนเฮาฮู้ว่าแรงกรรมนั้นยิ่งใหญ่กว่าแรงใดๆ ทั้งสิ้น ยศถาบรรดาศักดิ์แก้วแหวนเงินคำ บ่สามารถห้ามแรงกรรมได้ ขนาดเป๋นเถิงพระราชาเป๋นเจ้าแห่งชีวิตของคนตังหลาย ก็ยังหนีกรรมบ่ป๊น ปี้น้องต้านผู้ฟัง อันเนี้ยเป๋นเรื่องตี้นำมาเล่าสู่กั๋นฟัง เปื้อฝากเป๋นข้อคิดสำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ ก็นำไปเป๋นข้อคิดในก๋านปฏิบัติภารกิจประจ๋ำวัน ว่าคนเฮานั้นจะต้องมีสติปัญญา บวกกับความเฉลียวฉลาด และก็ไหวพริบปฏิภาณอย่าตวยมา บ่มีสิ่งใดในโลกนี้ตี้คนเฮาจะทำบ่ได้ ในขณะตี้เฮาเกิดมาเป๋นคน ปี้น้องต้านผู้ฟัง บ่ว่าเฮาจะมีครอบครัว บ่มีครอบครัว หรือว่าเฮาก่ำลังเป๋นละอ่อน ก็ทำไปต๋ามหน้าตี้ของใผของมัน หื้อมันคุ้มกับตี้เฮาได้เกิดมาเป๋นคน ถ้าเฮาเป๋นละอ่อนเป๋นนักเฮียนก็มีความขยันหมั่นเพียรหมั่นเฮียนหมั่นอ่าน ขยันไปโฮงเฮียน จะไปหื้อเวลามันสูญไป จะไปหื้อเวลามันล่วงเลยไป ในยุคปัจจุบันนี่ก๋านศึกษานี่เป๋นสิ่งสำคัญ ในอนาคตวันตังหน้าถ้าเฮาบ่มีก๋านศึกษานี่ จะเอาตั๋วบ่รอด เพราะว่าสังคมมีก๋านพัฒนาไปอย่างรุดหน้า เมื่อมีก๋านศึกษาก็จ๋ำเป๋นจะต้องนำเอาศีลเอาธรรม เข้ามาไว้ประดับสติปัญญา กฎหมายนี่มีเป๋นปันๆ ข้อ เฮียนเต้าใดก็บ่จบ เพราะมันจะมีก๋านเปลี่ยนแปลไปเรื่อยๆ แต่ศีลธรรมขององค์สัมมาสัมพุทธเจ้านั้น ขั้นพื้นฐานตี้หื้อนำปฏิบัติก็คือศีลห้าข้อนั้นน่ะ ถ้าใผปฏิบัติศีลได้เถิงห้าข้อเนี่ย เยียะอะหยังกำผิดสักอย่าง ทำดีได้ดี ทำบ่ดีได้บ่ดี อันเนี้ยเป๋นสัจธรรม ปี้น้องต้านผู้ฟัง และก็ใหม่ตันยุคตันสมัยอยู่เสมอ ก็มาเปลี่ยนบรรยากาศ ปี้น้องต้านผู้ฟัง ก็ได้มีปี้น้องต้านผู้ฟังหลายผู้หลายต้านโทรมา ตี้เบอร์โทรศัพท์ตี้ห้องส่งของป้อหลวง ตี้ห้องนั่งจัดรายก๋าน เนื่องจากว่าช่วงนี้ บ่ได้ไปจัดรายก๋านตี้ห้องส่งสถานีของวัดฝายหิน ป้อหลวงก็ได้นั่งดำเนินรายก๋านตี้ห้องส่ง ตี้ห้องของป้อหลวงนี่ และก็เป๋นช่วงตี้โทรศัพท์เบอร์ 053110638 เนี่ย มันดัง แต่เวลาเฮาฮับแล้วมันมีเสียง ส่อๆ แส่ๆ สงสัยเครือพระแคบมันน่าจะเก่า ปุ๊ดไหนบ่ฮู้ มันดัง แต่มันฮับบ่ได้ ฮับแล้วมันมีเสียง ตังปู๊นอาจจะได้ยินเสียงป้อหลวง แต่ว่าป้อหลวงบ่ได้ยินเสียงตังปู๊น เพราะนั้นถ้าต้านจะโทรมา หื้อโทรเข้าตี้มือถือ แล้วป้อหลวงจะบ่กดฮับ เพราะถ้ากดฮับต้านจะเสี้ยงสตางค์เนาะ แล้วจะโทรปิ๊กไป 0817065056 หื้อลูกหลานเมมไว้หื้อก็ได้ เพราะถ้าจะกดแล้วมันจ๊าเอา 0817065056 ต้านสามารถโทรมาได้ แล้วป้อหลวงจะปัดบ่ฮับ แล้วจะปิ๊กโทรไป เสียงของต้านก็จะออกในรายก๋านเนี่ย ขณะนี้ปี้น้องต้านผู้ฟังก่ำลังฮับฟังรายก๋านสาระสะปะร้อยอันปันเรื่อง เป๋นรายก๋านสาระธรรมกำบ่าเก่า แต่ส่วนใหญ่ก็จะเอาเรื่องสะปะมาเล่าโอ้สู่กั๋นฟัง จากประสบก๋ารณ์ตี้ไปหันมา ตี้ปฏิบัติอยู่ตึงวันตึงวัน และก็ได้มีต้านผู้ตี้สนใจ๋ได้ถาม จะแป๋งตูบกาด จะแป๋งฮ้านก๊า เนื่องจากว่าภาวะเศรษฐกิจก็บ่ค่อยดี ไปเยียะก๋านไก๋ก็บ่ค่อยไหววะ ก็เลยจะแป๋งตูบ ขายของชำ ขายหยังตี้มันปอมีต๋ามบ้านเนี่ย ต๋ามหน้าบ้านนี่ เฮาจะปก จะปลูก จะแป๋งฮ้านเนี่ย จะต้องเยียะใดพ่องนะ มันจะเหมือนกับเฮาแป๋งเฮือนอยู่ของเฮาก่อลูก มันแตกต่างกั๋นหน้อย ปี้น้องต้านผู้ฟัง แตกต่างกั๋นต๋อนตี้ว่า ถ้าเฮาแป๋งเฮือนอยู่นี่ เฮาแป๋งแล้วเฮาขึ้นไปอยู่ลูก แต่ถ้าเฮาแป๋งร้านก๊าเนี่ย เฮาแป๋งแล้วเอาของไปวางขายนะ ถ้าเฮาจะทำพิธีเหมือนกับเฮาแป๋งบ้านสร้างเฮือนก็ได้ มันก็หมายถึงความเจริญรุ่งเรือง จักมีความวุฒิจ๋ำเริญต๋ามหนังสือเปิ้นว่า เพราะนั้นก็ทำหื้อมันถูกต้องต๋ามวิธีเปิ้น ถ้าเฮาเจื้อ สิ่งตังหลายเหล่านี้ แม้นว่ามันจะเป๋นโบราณอาจ๋ารย์ ยิ่งเก่ามันยิ่งดีอะ ปี้น้องต้านผู้ฟัง มันเป๋นสิ่งตี้เฮาลบหลู่บ่ได้ เป๋นเส้นผมบังภูเขา ก็ต้องขอแจ้งประชาสัมพันธ์ เถิงต้านตี้จะโทรเข้ารายก๋าน ก็โทรมาตี้ 0817065056 ได้ตลอดเวลาเน่อ ถ้าจะถามนั่นถามนี่ เสียงต้านก็จะออกวิทยุปู้นน่ะ แต่ถ้าโทรเบอร์ห้องของป้อหลวงนี้ ปรากฏว่าเครื่องมันบ่ดี ปี้น้องต้านผู้ฟัง ไอ้โทรศัพท์มันดัง แต่เฮาฮับแล้วมันบ่มีเสียง เดี๋ยวก่อน ถ้ามีสตางค์จะซื้อ ซื้อเครื่องดีๆ หน่อย ตี้มันดังดีๆ หน่อยเนาะ อันนี้มันเมินละ เป๋น 10 ปี๋ละ ก่อนตี้จะนำเอาสาระสัปปะมาเล่าอู้สู่กั๋นฟัง ก็จะมาอู้เถิง ตะกี้บอกละว่าเอาหยังไปฮองตี๋นเสา เปิ้นก็ซ้ำมาถามว่าต้องขุดหลุมเสาเนี่ย เอาขี้ขวยไปตังใดวะ ก็จะมาบอกหื้อเนาะ ในหนังสือก็มีนะ ต้านคนตี้ถามมาสงสัยถ้าจะบ่ได้หนังสือ เต้าตี้นำปฏิบัติมา ปี้น้องต้านผู้ฟัง เป๋นระยะเวลาประมาณ 30 กว่าปี๋ละ โห เมินนักแก่เนาะ ตั้งปี๋ 2521 อะ ปี้น้องต้านผู้ฟัง ป้อหลวงจะยึดเอาต๋ำฮาเนี่ยมาทำ ก็มากกว่า 30 ปี๋ ก๋านขุดหลุมเสาเฮือน หรือว่าหลุมเสาร้านค้า หลุมเสาโรงแรม หลุมเสาสัปปะ ถ้าเป๋นหลุมเสาตี้เฮาคิดว่าสิ่งตี้เฮาจะทำต่อไปเนี่ย มันจะสร้างความเจริญรุ่งเรืองหื้อกับเฮา เฮาจะทำเปื้อหื้อมันเกิดความเป๋นสิริมงคล หื้ออยู่เย็นเป๋นสุข อายุมั่นยืนยาว บ่เจ็บเป๋นหยัง มีแต่ความเจริญก้าวหน้า ป๊นจากภัยร้ายไข้เจ็บตังหลายตังมวลนะ ก็หาวันหื้อมันดีๆ หน่อย ก๋านขุดหลุม วันอาทิตย์ หื้อขุดหลุมเสาต้นทิศตะวันออกก่อนนะ ถ้ามันมีหลายต้น เอ๊ะ แถวตะวันออกนี่มีเถิงสามสี่ต้น เฮาจะเอาต้นไหนก่อนเนี่ย ก็ต้นทิศตะวันออกเฉียงเหนือนะ ก่อนเปิ้น ในต๋ำราเปิ้นกล่าวว่า จักป๊นจากภัยร้ายตังหลายตังมวล หื้อเอาขี้ขวยขึ้นจากปากหลุมตางทิศตะวันตกเฉียงเหนือนะ อันนี้หมายเถิงเสาต้นทิศตะวันออก ถ้าทิศตะวันออกมันมีเสายายกั๋นหลายต้น เฮาก็เลือกเอาต้นตี้มันอยู่ตะวันออกเฉียงเหนือ แล้วก็เอาขี้ขวย ขี้ขวยเสา หลุมเสาเนี่ย ไว้ตางตะวันตกเฉียงเหนือ อันนี้หมายถึงว่าวันอาทิตย์ และวันจันทร์หื้อขุดหลุมเสาทิศตะวันออกเฉียงใต้นะ เนี่ยคือวันจันทร์ ถ้าเฮาขุดหลุมเสาทิศตะวันออกเฉียงใต้ ในต๋ำราบอกว่าจักมีเมตต๋านะ เป๋นตี้ฮักหุมแก่คนตังหลาย คนตี้จังเฮาก็จะมาฮักนะ จะมีความเอื้อเฟื้อเผื่อแผ่ โอบอ้อมอารี คนตังหลายฮักชอบ หื้อเอาขี้ขวยขึ้นปากหลุมตางทิศเหนือ ทิศเหนือเน่อ ต่อไปวันอังคาร ขุดหลุมเสาต้นทิศตะวันออกก่อนนะ จักมีฤทธีมากนัก ต๋ำราว่า หื้อเอาขี้ขวยขึ้นปากหลุมตางทิศตะวันออก แล้วก็วันพุธ หื้อขุดหลุมเสาทิศใต้ก่อน ครูบาอาจ๋ารย์เปิ้นบอกว่า จักอยู่จุ่มเนื้อเย็นใจ๋ หิมาก๊าขึ้น อันนี้วันพุธนะ หื้อเอาขี้ขวย ขึ้นปากหลุมตางทิศตะวันออกเฉียงเหนือ ดีนัก ต๋ามต๋ำราเปิ้นว่า ต่อมาก็วันพฤหัส วันพฤหัส หรือว่าวันผัด หื้อขุดหลุมเสาต้นทิศตะวันตกก่อน จักมีโจคลาภสักการะมากนัก และหื้อเอาขี้ขวยขึ้นปากหลุมตางทิศตะวันตกเฉียงใต้นะ จักบังเกิดเตจะฤทธี มีโจคมีลาภ วันศุกร์ วันศุกร์นี่หื้อขุดหลุมเสาต้นตะวันออกเฉียงเหนือก่อน บ่ว่าจักก๊าขาย ทำธุรกิจอะหยัง จักมีความเจริญรุ่งเรืองก้าวหน้า และก็หื้อเอาขี้ขวยขึ้นปากหลุมตางทิศตะวันออกเฉียงเหนือ อันนี้เป๋นของวันศุกร์ ต่อไปของวันเสาร์ วันเสาร์นี่หื้อขุดหลุมเสาทิศตะวันออกเฉียงเหนือ จักบังเกิดมีความสุขก๋ายสุขใจ๋ มีมั่งมีศรีสุขอะ ปี้น้องต้านผู้ฟัง ความเจริญรุ่งเรืองจักบังเกิดขึ้น หื้อเอาขี้ขวยขึ้นปากหลุมตางทิศตะวันออกเฉียงเหนือ จักดีนักแลเนาะ และก็ก่อนตี้เฮาจะปกเสาอะ ปี้น้องต้านผู้ฟังก็ไปหาดูต๋ำรา เพราะทุกคนนั้นปรารถนามีความเจริญรุ่งเรืองอยู่สุขก๋ายสุขใจ๋ ต่างคนต่างปรารถนาหื้อมีความสำเร็จในสิ่งตี้พึงปรารถนาทุกประก๋าน เพราะฉะนั้นวันตี้จะเอาเสาไปตางทิศไหนนะ เปิ้นมีเป๋นเดือนเน่อ ปี้น้องต้านผู้ฟัง อย่างเดือน 10 เดือน 11 เดือน 12 เปิ้นหื้อเอาป๋ายเสาไปตางทิศตะวันออกเฉียงเหนือนะ แล้วก็เดือน 4 เดือน 5 เดือน 6 เปิ้นหื้อเอาป๋ายเสาไปตางทิศตะวันตกเฉียงเหนือ แล้วก็เดือน 7 เดือน 3 เดือน 9 เปิ้นหื้อเอาป๋ายเสาไปตางทิศตะวันตกเฉียงใต้นะ แล้วก็เดือนเกี๋ยง เดือนยี่ เดือน 3 เปิ้นหื้อเอาป๋ายเสาไปตางตะวันออกเฉียงใต้ อันเนี้ยก๋านปกเสา แต่ว่าเวลาต้านจะทำ พิธีอันเป๋นมหามงคล โดยก๋านขึ้นเต๊าตังสี่ โดยก๋านหามื้อจั๋นวันดีเนี่ย ก็ขอแจ้งว่าจะบ่ได้หาวันคนเดียวเน่อ ปี้น้องต้านผู้ฟัง อันในเวียงนี่เฮาบ่ว่า เพราะว่ามันมี หลายผู้ฮู้เนาะ หลากหลายครูบาอาจ๋ารย์ ป้อน้อยป้อหนานนัก ป้ออาจ๋ารย์นัก แต่รอบนอกเนี่ย ปี้น้องต้านผู้ฟัง มันจะมีวัดเดียวนะ วัดไหนก็มีป้ออาจ๋ารย์คน ถ้าจะหื้อมันดี มันถูกต้อง มันม่วนอกม่วนใจ๋ หื้อไปหาป้ออาจ๋ารย์เหียกำ หรือไปหาตุ๊เจ้า ไปหาสมภารเจ้าวัด ไปหาเจ้าอาวาสตุ๊ลุง หลวงป้อเนาะ เปิ้นจะได้ประสานป้ออาจ๋ารย์หื้อ ว่าวันไหนวันดีหา บางทีเฮาไปหาวันคนเดียวอะ ปี้น้องต้านผู้ฟัง แล้วป้ออาจ๋ารย์ก็บ่ว่างเนี่ย แถมบ่ปอตุ๊เจ้าเปิ้นก็บ่ว่างด้วยแถมเนี่ย อันเนี้ยคือปัญหา อย่างเมื่อบ่กี่วันตี้ผ่านมานี่ มีคนขับรถมาหาตี้บ้าน มาจอดว่าวันพูกเนี้ย ตี้บ้านจะทำบุญ จะมีก๋านขึ้นเต้าตังสี่ จะทำอันนั้นอันนี้หลายอันหลายอย่าง ก็ปรากฏว่ารถก็ก่ำลังจะมาฮับเฮาไปทำภารกิจ หรือว่าไปประชุมตี้ลำปาง ก็บอกว่า โอ้ อะหยังมาบอกบ่าเดี่ยว มันจะไปตันอะหยัง ก่ำลังเตรียมตั๋วจะเดินทางไปแล้วเนี่ย ก็ด้วยความตี้เคารพนับถือกั๋นน่ะ ปี้น้องต้านผู้ฟัง เกยจ้วยเหลือกั๋น มันบ่ไก๋เต้าใดก็ใก้ๆ บ้านนี่นะ ก็เลยประสานไปตางป้ออาจ๋ารย์วัด นาบุญ ธรรมดาป้ออาจ๋ารย์บ่ล้ำได้อยู่เหมือนกั๋นนะ พอดีเปิ้นว่างพอดี ปี้น้องต้านผู้ฟัง ก็เลยประสานว่า เอ๊ะ ป้ออาจ๋ารย์ ขอไปนี่กำเน่อ เปิ้นมาหาบ่าเดี่ยวเนี่ย แล้วผมก็มีความจ๋ำเป๋นตี้ต้องไปทำภารกิจเนาะ บ่ไปก็บ่ได้ เฮาเป๋นประธานเปิ้น จ๋ำเป๋นต้องไป เปิ้นก็มาฮับตวยละ ได้ฝากไว้ ปรากฏว่าพอป้ออาจ๋ารย์เปิ้นไป มีสักอย่าง บ่ได้เตรียมสักอย่าง มันอาจจะเป๋นข้อผิดพลาด ถ้ามาหาป้อหลวง ป้อหลวงอาจจะทำหื้อหมด อาจจะ ส่วนมากจะเป๋นเอี้ย ปี้น้องต้านผู้ฟัง ถ้าใผมาหาเปิ้นบอกว่า เฮาจะถามข้อมูลว่าเปิ้นฮู้หยังพ่อง เปิ้นมีหยังพ่อง ถ้าเปิ้นบ่ฮู้สักอย่างนี่ ป้อหลวงจะจัดก๋านหื้อหมดเลย ตั้งแต่เต้าตังสี่ สะตงถอน สวยดอก ขันดอก ธูปเตียนเนี่ย ป้อหลวงจัดหื้อหมดอะ โต๊ะหมู่ สะปะสะเปด ไปจัดสถานตี้หื้อเสร็จ อันนี้เปิ้นคงเข้าใจ๋อั้น แต่ว่ามาหาในเวลากระชั้นชิด บ่สามารถตี้ดำเนินก๋านเยียะหยังได้สักอย่าง ประกอบกับเฮาก็ต้องออกบ้านเลย เผื่อป้ออาจ๋ารย์เปิ้นไปได้ข่าวมาลูน ว่าบ่ได้มีสักอย่าง จะเป๋นเอาขันดอกยื่นโยงจะนั้น และก็ต้องขอแสดงความเสียใจ๋กับ จ๋ำบ่ค่อยได้ ปี้น้องต้านผู้ฟัง อายุนักมา นักมาเนี่ย มันตึงขี้ลืมขนาด กำเดียวลืมละ ด้วยได้มีญาติธรรมท่านนึ่ง ปี้น้องต้านผู้ฟัง เป๋นตี้เคารพนับถือ เป๋นเหมือนปี้เหมือนน้อง คือสมัยก่อนเนี่ยเปิ้นเกยนำเอาระฆังมาถวาย ห้อยไว้ตี้พระพุทธรูปปางประทานพร ส่วนสุขภาพของป้อหลวงเนี่ย เขาสร้างพระพุทธรูปปางประทานพรเนาะ เปิ้นได้มาถวายระฆัง บ่ฮู้ว่าระฆังแก่นนั้นน่าจะ 5-6 หมื่น ประมาณนั้น ในสมัยนั้น เสียงดังก้องกังวานตะฮอดบ่าเดี่ยว เมื่อวันเข้าพรรษาตี้ผ่านมา ป้อหลวงก็ไปเข้าพรรษา ก็ได้ตี๋ระฆังลูกนี้ไปสองยก สองยก พอดีคุณดาวเรือง อุดมสมเนี่ยเป๋นเจ้าภาพ และพอดีเมื่อ 2-3 วันก่อนตี้จะเดินทางไปเป๋นประธานประชุมตี้จังหวัดลำปาง คุณปี้เปิ้นก็ได้แจ้ง เนื่องจากว่ามีญาติธรรม ของญาติธรรมเปิ้นทำกรรม ได้ถึงแก่มรณกรรม ก็ต้องขอแสดงความเสียใจ๋ตวย ตี้เปิ้นได้ถึงแก่มรณกรรม โดยได้ตั้งบำเพ็ญกุศลไว้ตี้บ้านล้านนาวิว บ้านล้านนาวิว เปิ้นจื้อคุณแม่เล็ก ไกรวงศ์ อายุ 96 95 ปี๋ บ้านเลขตี้ 199 409 เลขเด็ด บ้านไตรรัตนทรัพย์ หมู่บ้านล้านนาวิว เนื่องจากว่าเปิ้นมีความประสงค์จะนำเอาศพตี้ตั้งบำเพ็ญกุศลนี้ ไปทำฌาปนกิจ หรือว่าประชุมเพลิงตี้สุสานสันกูเหล็ก โดยมีก๋ำหนดเคลื่อนศพในวันตี้ 18 ซึ่งเป๋นวันตี้ป้อหลวงประชุมนัดหมายกั๋นมาเป๋นปี๋ รายก๋านของป้อหลวงนี่จะทำแผนไว้ ปี้น้องต้านผู้ฟังว่า เดือนนี้เฮาทำหยังพ่อง เดือนหน้าเฮาทำหยังพ่อง ทำแผนไว้เป๋นปี๋ เวลาต้านมาหาเนี่ย ถ้ามากระชั้นชิด เวลาด่วนๆ เนี่ยมันตึงบ่ได้ เพราะเฮาทำแผนของเฮาไว้ ถ้าต้านบ่ผ่อกระดาน ต้านจะบ่ฮู้ว่าป้อหลวงไปไหนพ่อง ในกระดานตึงเต๋มเลย ปี้น้องต้านผู้ฟัง ยิ่งถ้าเป๋นวันดีเนี่ย บ่จองไว้เมินๆ นี่บ่ได้เลย ต้องมาจองไว้เมินๆ ก๋านจะมาปะตี้บ้านก็เหมือนเดียวกั๋น ต้านก็จะต้องนัดหมายก่อน ปี้น้องต้านผู้ฟัง ถ้าบ่นัดหมายก่อน นัดได้นัดมาก็ปะบ่ได้อู้กั๋นนะเมาะ และช่วงบ่ายเนี่ยต้องนอน หมอเปิ้นตึงสั่งหื้อนอน อย่างบ่นอนต้องนอน 2 ชั่วโมง 3 ชั่วโมง มีหยังก็ต้องสั่วหมด ต้องนอน เพราะอายุเฮามันน้อย อายุน้อยละ ก็บ่ได้ไปร่วมงานนี้ของคุณโยม คุณปี้ดาวเรือง อุดมสม ซึ่งญาติธรรมเปิ้นได้ถึงแก่มรณกรรมดังกล่าวมาแล้ว ก็ได้ทำหนังสือถึงนายกเทศมนตรีตำบลสันผีเสื้อ ก็คือนายกลักษณ์ บุญชละ และก็รองนายกภาวิทย์ บุญชละ แล้วก็ท่านประธานสภาก็คือท่านชัยพร สิงคราช เป๋นประธานสภา ก็ได้ประสานส่งหนังสือไปตางไลน์ เพราะว่าตางเจ้าภาพเปิ้นขอรถนำ ซึ่งจะได้นำเอาสรีระของคุณแม่เล็ก ไกรวงศ์นี่ไปประชุมเพลิงตี้สุสานสันกูเหล็ก ตี้นำมาอู้นี้เพื่อจะได้ขอบพระคุณคณะผู้บริหารของเทศบาลตำบลสันผีเสื้อทุกท่าน รวมไปถึงเจ้าหน้าที่บรรเทาสาธารณภัยตี้มีบทบาทในก๋านขับรถกู้ภัย ได้บริการนำขบวนหื้อเปิ้นไปเรียบร้อยละ เมื่อวันตี้ 18 ตี้ผ่านมา ในขณะตี้ป้อหลวงก็ประชุมอยู่จังหวัดลำปางตี้กล่าวมาแล้ว ก็ขอขอบพระคุณคณะผู้บริหารอีกครั้งนึ่ง ของเทศบาลตำบลสันผีเสื้อ โดยก๋านนำของนายกลักษณ์ บุญชละ รองนายกภาวิทย์ รองนายกวนิดา แล้วก็ท่านประธานสภาก็คือท่านชัยพร สิงคราช ได้อำนวยความสะดวกเกี่ยวกับเรื่องนี้ เป๋นขวัญใจ๋ของจาวบ้าน เป๋นขวัญใจ๋ของคนยากจ๋น เป๋นขวัญใจ๋ของปี้น้องประชาชนในยามตุ๊กข์ยาก ต้องขออนุโมทนาบุญไว้เป๋นอย่างสูง นี่ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง แล้วก็ ในหนังสือตี้แจกไปอะ ปี้น้องต้านผู้ฟัง กำส่งแถนส่งจนมันมีกำของเปิ้นอยู่แล้ว อยู่ในหนังสือเนี่ย ท่านใดตี้อยู่ห่างไก๋เนี่ย สามารถทำคนเดียวได้ถ้าท่านฮู้อะ ตี้ทำคนเดียวบ่ได้คือสำหรับท่านตี้บ่ฮู้ เฮาบ่ฮู้แล้วเฮาไปทำคนเดียว มันบ่ถูกต้องต๋ามพิธีกรรมของเปิ้น ก็ต้องไปปรึกษาคนนั้นคนนี้ บางทีมันอยู่ไก๋เนาะ ปี้น้องต้านผู้ฟัง บ่สามารถตี้จะทำ ไปหาคนอื่นมาทำได้ก็ทำคนเดียวเนี่ย อย่างป้อหลวงเกยอู้ฟัง มีแม่อุ๊ยคนนึ่งอะ เฮามีโอกาสได้ไปแอ่วหา ก็กึ๊ดว่า เอ๊ะ วันนี้แม่อุ๊ยเปิ้นจะส่งแถนส่งโจร เปิ้นจะส่งเคราะห์นี่เนาะ ส่งเกินอย่างเงี้ย หาบ่ตาน หาป้อเกินแม่เกิน เอ้อ เฮาไปเนี่ย เฮาปิ๊กเต๊อะ อยู่รอก็เดี๋ยวถ้าป้ออาจ๋ารย์เปิ้นมาทำพิธีนะ เฮาก็จะเอาสตวงส่งหื้อเปิ้นนี่เนาะ เพราะว่าเป๋นตี้เคารพนับถือเหมือนป้อเหมือนแม่ แล้วก็ในช่วงตี้อยู่รอ เอ๊ะ อากาศมันดี ปี้น้องต้านผู้ฟัง เมินมาละ เรื่องเก่าหลายปี๋ อากาศมันดี เผลอหลับไป โอ้ สะดุ้งตื่นผ่อ สตวงก็มี ขันดอกก็มีหั้นละ ก็เลยถามแม่อุ๊ย โอ้ ป้อจ๋ารย์เปิ้นตันมาทำเมื่อใดน่ะ แล้วใผเป๋นคนเอาไปส่งหื้อ เอาสตวงไปวางไปตำหื้อ อี่แม่เนี่ยกับลูก เออ แล้วปู่จ๋ารย์ไปตันมาเมื่อใด เปิ้นมา ไอ้น่ะ มาสักกำอะ เอ้า เปิ้นบ่มาแล้ว ใผมายื่นโยงโอกาสหื้ออี่แม่ ก็อี่แม่เยียะคนเดียว อี่แม่เนี่ยก่าอะ โอ้ แล้วใผส่งสตวงหื้อ ก็อี่แม่น่ะก่า โอ้ เออ เอ้า ปู่จ๋ารย์บ่มา อี่แม่เยียะคนเดียวหมด โยงขันดอกคนเดียว โยงสตวงคนเดียว อาราธนาว่าอันนั้นอันนี้คนเดียว แล้วอาส่งคนเดียว เออ ก็เลยบ่จ้างว่าเนาะ เฮาก็ อันผมก็กึ๊ดว่าจะจ้วยแม่นะก่า พอดีมันแล้วไปแล้วก็เป๋นหยัง เดี๋ยวจะเมือเนาะ ก็ปิ๊กมาบ้าน เมินแล้วนะ ได้แถมครั้งนึ่ง ไปธุระก็ไปแวะหา เป๋นใดพ่องแม่ โอ้ ตั้งแต่ส่งแถนส่งโจรส่งเกิดอะหยังไปน่ะ โอ้ อยู่ดีสบาย ตึงบ่เจ็บเป๋นหยัง บ่าเดี่ยวตึงวันนี้ตึงบ่ได้กิ๋นยาเนาะ หายแซ็บนี่เนาะว่า เออ เป๋นว่าเปิ้นคนฮู้เปิ้นก็เยียะได้ เออ และต่อมาเหมือนเต้าใดเหมือนกับอี่แม่จันรักษัตริย์ บ้านแม่ตาในอู้ฟังว่าเปิ้นมาวัดนึ่ง มาร่วมงานบรรพชาอุปสมบท พอดีเปิ้นบ่มีอาจ๋ารย์ฮ้องขวัญ พอดีแม่ก็ปอจะฮู้พ่องนี่เนาะ เยียะมาหลายเตื้อละ ก็เลยเป๋นอาจ๋ารย์ฮ้องขวัญหื้อเปิ้นนี่เนาะ โอ้ย คนชอบ เปิ้นเกยฮ้องหื้อป้อหลวงฟัง โอ้ เสียงมันก็ดี ทำนองหรือขั้นตอนอักขระพยัญชนะเปิ้นก็ว่าถูกต้องเนาะ เออ มันก็น่าจ๋ำเป๋นอย่างไอ้ไท้ทำได้เหมือนกั๋น เหมือนกับไอ้แม่อุ๊ยตี้ส่งสตวงเนี่ย เปิ้นก็อยู่สุขสบายมาจ๋นปัจจุบันเนี่ย อันนี้ก็เป๋นเรื่องตี้เส้นผมบังภูเขานะ ปี้น้องต้านผู้ฟัง แต่ถ้าเฮาบ่ฮู้ ถ้าเฮาเยียะบ่ถูก มันก็บ่ดีนะ เพราะนั้นก็เลยแนะนำหื้อประสานกับป้ออาจ๋ารย์วัด เวลาต้านจะมีก๋านมีงานหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องต้องย้ำอู้กั๋นหน้อย จะบ่ดีหาวันคนเดียว แล้วปัจจุบันเนี่ยมันมีปัญหาว่า มันมีเกจิอาจ๋ารย์นักแต๊นักว่า แล้วก็พิมพ์หนังสือออกมา หนังสือมื้อจั๋นวันดี วันนั้นเป๋นวันนั้น วันนี้เป๋นวันนี้ โดยเฉพาะวันเก้ากองเนี่ย มันบ่ตรงกั๋น เออ ต๋ำฮานั้นว่าไปอย่าง เกจิอาจ๋ารย์คนนั้นพิมพ์หนังสือมาว่าไปแหมอย่างเนี่ย เลยทำหื้อสังคมเขว ปี้น้องต้านผู้ฟัง ล่าต๋ำราผิดกั๋นน่ะ เออ เนี่ย หนังสือเล่มนี้เปิ้นว่าวันนี้เป๋นวันเก้ากอง บ่ดีเผาผี มึงจะได้เอาไป เออ เอาหนังสือเล่มนั้นมายัน อันบ่ใจ้โล บางทีอันนั้นว่า เดือนเนี่ยวันตี้ 7 เน่อ เออ แถมฉบับนึ่งมาบอกวันตี้ 8 ทำไร เออ มันบ่ถูกต้อง ปี้น้องต้านฟัง เพราะฉะนั้นต้องขอไหว้สาวิงวอนเกจิอาจ๋ารย์ตังหลาย เวลาต้านจะแป๋งหนังสือหยังออกมาเนี่ย ก็ขอหื้อพิจารณา พิจารณา เพราะว่าต๋ำฮาเนี่ย ปี้น้องต้านผู้ฟังเข้าใจ๋ว่ามันเป๋นศิษย์ต่างครูอาจ๋ารย์ต่างวัด พ่องก็ถือของพม่า พ่องก็ถือของเขมร พ่องก็ถือของม่านของเม็งเนี่ย พ่องก็ถือปั๊กกระตือนหนังสาของล้านนาเฮาอะ เออ บางตี้บางแห่งอย่างป้อหลวงนี่ ป้อหลวงก็จะเอาหนังสือของหลวงป้อพระครูอดุลศิลกิจเป๋นหลักละ หลายๆ วัดก็จะเอาหนังสือปฏิทินล้านนาของวัดธาตุคำเนี่ยเป๋นหลัก บางเตื้อก็ป้อยผิดกั๋น ผิดกั๋นมาหลายเตื้อละ เพราะวันดีวันบ่ดีมันบ่ตรงกั๋น ก็ต้องไหว้สาละ กับเกจิอาจ๋ารย์ตังหลาย หลวงป้อครูบาอะหยังตังหลายเนี่ย เออ บางสิ่งบางอย่างตี้เปิ้นมีแล้ว เฮาบ่ต้องแป๋งไปทับเปิ้น ถ้าเฮาแป๋งไปทับเปิ้น เดี๋ยวมันเกิดความไขว้เขวของศรัทธาจาวบ้าน นี่ต้องขอไหว้สา บ่ใจ้ติเตียงหยังสักอย่าง เคารพนับถือทุกต๋นทุกองค์ มีคนถามมา ป้อหลวง ต๋อนเนี้ยครูบาหยังมาเยอะแยะนักหนา แต่ว่า เอ๊ะ บ่เกยหื้อความเห็นเน่อ ถ้าใผมาบอกว่าป้อหลวงสว่าง รายก๋านของป้อหลวงสว่าง ไปว่าหื้อครูบานั้นอันนี้ไปล่วงละเมิด บ่มีเจตนาว่าหื้อใผเน่อ ไหว้สากู้คนนะ ป้อแม่ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์เปิ้นตึงว่า บ่นับตุ๊พระหื้อนับผ้าเหลือง บ่นับต่อเฟืองก็หื้อนับเม็ดข้าว ผ้าเหลืองเอาปกต่อเปิ้นยังไหว้ ปี้น้องต้านผู้ฟัง เวลาป้อหลวงปะพระน้อย ป้อหลวงก็จะบอกว่า เฮาเป๋นละอ่อนก็จริงอยู่ แต่ว่าต๋อนเนี้ยเฮาบรรพชาเป๋นสามเณร เรียกว่าเป๋นต๋นเป๋นองค์ เป๋นคนตี้เปิ้นไหว้ เปิ้นสักการะปู๋จา ปะไหนเปิ้นก็ไหว้ เป๋นลูกของปี้น้องศรัทธาจาวบ้าน เป๋นผู้ตี้เปิ้นเคารพนับถือ เป๋นลูกศิษย์ของพระพุทธเจ้าเน่อ ต้องหมั่นเฮียนหนังสือ หมั่นอ่านธรรม หมั่นอ่านปอน เฮาบ่ได้สอน เฮาไปบอก เคารพนับถือ ตั้งแต่สึกออกมานี่บ่เกยไปด่าตุ๊ด่าพระ เคารพนับถือ แม้นแต่เปิ้นจะด่าเฮา เฮาก็หนีไปเหีย ถ้าเฮาบ่ไปคือบ่ไป เฮาบ่เกยไปนินทานะ ปี้น้องต้านผู้ฟัง ใผไปล่วงละเมิด ไปเล่าขวัญตุ๊ขวัญพระนี่บ่ดีเน่อ ปี้น้องต้านผู้ฟัง คนเฒ่าคนแก่ครูบาอาจ๋ารย์เปิ้นตึงว่าบ่ดีด่าจีตี๋พราหมณ์ บ่ดีล่วงละเมิดเด็ดขาด ข่วงแก้วตังสามเนี่ย คนสมัยก่อนโบราณ คนเฒ่าคนแก่ เปิ้นจะเข้าไป เปิ้นยังถอดเกือกเนี่ย นี่ก็ขอฝากไว้ ครับ ปี้น้องต้านผู้ฟังจ้วยกั๋น จ้วยกั๋นเน่อ อ้าว ก็มาสลับเทปเก่ากั๋นสักกำนึ่ง เจิญครับ อ้าว มาพักฟังเพลงต๋ามกำขอ อันนี้ก็ขอมาหลายเตื้อ โทรขอก็ได้ ส่งไลน์ก็ได้ เมื่อใดจะได้ฟังสักเตื้อ และโดยปกติป้อหลวงก็บ่ฮู้ว่าเพลงนั้นมันอยู่ไหน เพลงนี้มันอยู่ไหน วันนี้ก็มานั่งไซร้ไว้ตังมะแลงละ ในขณะตี้เฮือสำเปาแล่นไปเถิงก๋างทะเล เกิดพายุทะเล เปิ้นฮ้องว่าทะเลคั่ง ถ้ามีพายุก๋างทะเล ทะเลคั่ง คลื่นใหญ่คลื่นยักษ์ ก็เลยทำหื้อเฮือสำเภาของป้อก๊าตังหลายล่มก๋างทะเล เมื่อเฮือล่มจ๋มลงก๋างทะเล พวกป้อก๊าตังหลายก็ว่ายน้ำกั๋นไปคนละทิศละตางเปื้อเอาจีวิตรอด ก๋าก็บ่มีตี้เกาะละ บ่มีตี้อยู่ละ เพราะเฮือสำเภาจ๋มลงก๋างทะเลแล้ว ก๋าก็บินไป ไปปะเกาะก๋างทะเล ซึ่งเป๋นตี้อยู่ของหมู่นกตังหลายเป๋นจ๋ำนวนนัก ก๋าก็กึ๊ดว่าจะเอาจีวิตรอดได้อย่างใด ก็จึงหาวิธีตี้จะหลอกหมู่นกตังหลายเหล่านั้น เปื้อหื้อหมู่นกตังหลายศรัทธาเลื่อมใส จึงแสร้งแสดงต๋น เข้าไปแทรกอยู่ปะป๋นกับหมู่นกตังหลาย แล้วก็ทำท่ายืนขาเดียวพร้อมกับอ้าปาก หมู่นกตังหลายหันว่ามีก๋าตั๋วนึ่งอะมายืนขาเดียว แล้วก็อ้าปากแหงนหน้าขึ้นฟ้าปู๊น ปากั๋นมาลุมถาม ว่าต้านเป๋นใผ ลุกตี้ไหนมา เป๋นจาใดเถิงมายืนแข้งเดียว แล้วก็อ้าปาก ก๋าก็ตอบว่า เฮานี่จื้อมัคคะ เป๋นผู้ทรงธรรม ตี้เฮายืนขาเดียวเนี่ย เฮากำลังปฏิบัติกรรมฐานนี่เนาะ ปฏิบัติกรรมฐาน แล้วตี้เฮาอ้าปากอยู่เนี่ย เพราะเฮาบ่กิ๋นอะหยัง วะ เฮาบ่กิ๋นหยัง เฮากิ๋นก้าลม กิ๋นอาหารอื่นๆ นี่บ่ได้ หาว่าอ้าปากกิ๋นลม หมู่นกตังหลายได้ยินก๋าอู้อย่างอั้นก็เกิดความเคารพเลื่อมใส บอกหื้อหมู่นกตังหลายเข้ามาอยู่ใก้ๆ ก๋า ก๋าจะได้หื้อโอวาท ก๋าได้โอกาสก็แสดงท่าทีหื้อน่าเลื่อมใสยิ่งขึ้น โดยกล่าวสอนนกตังหลาย ว่า ปี้น้องตังหลาย ขอหื้อปี้น้องจงประพฤติธรรมเถิด จงประพฤติปฏิบัติธรรมอย่างเสมอต้นไป บรรดาหมู่นกตังหลายได้ฟังก็เกิดความเคารพเลื่อมใสในก๋านั้นนักขึ้น นอกจากจะยืนขาเดียวแล้วยังอ้าปากกิ๋นลม บ่กิ๋นอะหยังสักอย่าง ซึ่งมันหายากนะ ยืนขาเดียวอ้าปากวันค่ำคืนฮุ่ง ฝ่ายก๋าได้โอกาสก็สอนเรื่องศีลเรื่องธรรมอยู่ตลอดเวลา นกก็ผลัดเปลี่ยนกั๋นมาฟัง จ๋นบรรดาหมู่นกตังหลายมีความเจื้อเลื่อมใสนักขึ้น แล้วก็ปรึกษาหารือกั๋นว่า เอ๊ะ จะขอก๋านี่อยู่เฝ้าไข่และลูกเฮา เฮาก็จะได้ออกไปเซาะว่าหากิ๋น บ่ต้องเป๋นห่วงกังวลอะหยัง แลงปู๊นเฮาค่อยปิ๊กมา ฝ่ายก๋าก็ทำทุกวิถีทางเปื้อจะหื้อหมู่นกตังหลายเจื้อถือ และต่อมาก็ได้ฮับปากกับหมู่นกตังหลายว่า เฮาจะดูแลไข่และลูกๆ ของต้านตังหลายหื้อ แล้วก็บอกหื้อหมู่นกตังหลายบ่ต้องเป๋นห่วงเน่อ นกตังหลายก็ปากั๋นดีใจ๋ ปี้น้องต้านผู้ฟัง แจ้งมาก็ปากั๋นออกไปเซาะว่าหากิ๋นบินไป บ่ต้องเป๋นห่วงกังวล เพราะมีก๋าผ่อนั้นละ ฝ่ายก๋าเมื่อหันนกตังหลายปากั๋นบินออกไปหากิ๋น ก็เข้าไปเลือกจิกกิ๋นไข่และลูกของนก พอใก้เวลาฝูงนกจะกลับ ก๋าก็ทำทีเป๋นผู้ฮักษาศีลเหมือนเดิม ยืนขาเดียวและอ้าปากกิ๋นลม ทำท่าทีสงบเสงี่ยม น่าเคารพเลื่อมใสเป๋นอย่างมาก ฝ่ายฝูงนกตังหลายตี้ออกไปหากิ๋น พอตกเย็นก็ปากั๋นบินกลับมายังตี้อยู่ของตน ต่างก็ปะว่า โอ้ ไข่และลูกเฮาหายไปหมด ก็ปากั๋นเอะอะโวยวาย แต่บ่มีใผสงสัยว่าก๋าจะกิ๋นลูกกิ๋นไข่ของตั๋วเก่า เพราะหันว่าก๋านั้นมีศีลมีธรรม ในขณะนั้นผู้ตี้เป๋นหัวหน้านกตังหลาย หรือว่าพญานก กึ๊ดว่า เออ เมื่อก่อนบ่เกยมีเรื่องเดือดร้อนวุ่นวายอย่างอี้เกิดขึ้น นับตั้งแต่ก๋าตั๋วเนี้ยเข้ามาอยู่มีก้าเรื่อง ไข่และลูกนกหายตึงวัน มีอยู่วันนึ่ง เมื่อฝูงนกตังหลายบินออกไปเซาะว่าหากิ๋น พญานกก็บินไปเหมือนกั๋น พอไปได้สักพักนึ่งก็ลักย้อนกลับมา เปื้อแอบผ่อพฤติกรรมของก๋า ฝ่ายก๋าเมื่อหันฝูงนกบินไปหมดแล้ว ก็ออกไปไล่จิกกิ๋นไข่และลูกนก พญานกได้ฮู้และได้หันตลอด ต่อมาก็อู้หื้อหมู่นกตังหลายฟัง ต่างก็ลงความหันว่าสมควรตี้เฮาตังหลายต้องจ้วยกั๋นรุมจิกไล่ก๋าตั๋วนี้ หรือว่าจิกหื้อมันต๋ายไปเลย จากนั้นก็ปากั๋นบินไปหาก๋า แล้วก็จ้วยกั๋นจิกก๋าตั๋วเนี้ยจ๋นต๋าย ปี้น้องต้านผู้ฟัง นิทานเรื่องนี้สอนหื้อฮู้ว่าคนชั่ว แต่แสร้งทำดี แม้นว่าจะรุ่งเรือง ก็จักรุ่งเรืองไปได้บ่เมิน ก๋านมองคนจะไปมองแต่ภายนอก และก็จงอย่าไว้ใจ๋ทาง อย่าวางใจ๋คน จะจ๋นใจ๋ตั๋วเก่า นิทานชาดกเรื่องนี้ กำเดียวก็มาฟังนิทานชาดก ถามเรื่องนึ่ง เอาดีบ่ได้ เอาได้บ่ดี เลยบ่ได้หยังสักอย่าง ก็จะหื้อฟังเพลงต๋ามกำขอแถมเพลงนึ่ง อ่ะ ก็สลับกั๋นไป ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ วันนี้เฮาอยู่ตวยกั๋นเถิง 5 ทุ่ม ก็จะเอาข่าวมาอ่านเนี่ยสักบทสองบท ก็อ่านมาหลายเตื้อละ ปี้น้องต้านผู้ฟัง ข่าวตี้คัดมาจากหนังสือเนี่ย แล้วก็คนตี้เปิ้นเขียนมาขอหื้ออ่านแถมสักรอบเต๊อะเนาะ ก็สนองศรัทธา เปิ้นโทรขอมา ก็ต้องตอบสนองเปิ้น แต่ก็ต้องขอสุมาอภัย ภาคนี้เสียงบ่ค่อยดีเต้าใดอะ ปี้น้องต้านผู้ฟัง เพราะก็ยังฮักษา คอไว้อยู่ เปิ้นบ่หื้อใจ๊เสียงนักเตื้อ ก็อดใจ๋ฟังไป เอาอันอื่นมาแตน กับปี้น้องต้านผู้ฟังก็เดือดหั้นละ เอาเทปเก่าก็ได้ เทปหยังก็ได้มาเปิด หื้อมันเป๋นเสียงป้อหลวงอะ ไอ้ลูก อู้อี้วะ ยกมือสาวันตากราบไหว้ กูณพระปฏิมาวันตาต้านเจ้า ธรรมโวหารขอวานกราบเกล้า จักไขสำเนากล่าวจี๊ กำคนนี้หนอผ่อหันเดี๋ยวนี้ สับสนป่นปี้ตี๋หนัง กำคนเฮามนุษย์บ่สุดหวัง กำเก่าก็ยัง จุ่งฟังแก่เฒ่า พระพุทธองค์ดำรงแรกเหง้า สร้างไว้หมู่เฮาหนีบ่ป๊น กำภัยเวรมันตวยตันหนีบโย้น มันสาวสืบส้นตวยมา กำคนเฮานี้มีแน่นักหนา สุดแต่โฮงยาฮักษาบ่ได้ กันกำมาเถิงรอดเติงมาใก้ หนีไปตางใดต้านไท้ เฒ่าแก่หนุ่มกำทำดีเอาไว้ กำติดสืบไส้มาเติง ศาสนาซ้อยหนุ่มน้อยกึ๊ดเถิง อย่าเมาลื่นเริงเกิ่งค่อนแล้วเจ้า พ่องหลับต๋าลวดต๋าย มีหลายแบบเบ้า เปื้อกำปาเอาก่อนนั้น พ่องก็กิ๋นยาต๋าย มีหลายลืบจั้น เพราะกำก่อนอั้นตวยมา หนีตึงบ่ป๊น บันดลตวยหา วาสนาปาไป บ่ว่าหนุ่มหรือเฒ่า เรื่องกำนี้หนอ วอนขอพระเจ้าบ่ได้บรรเทาผ่อนไว้ กำภัยเวรมันตวยตันต้านไท้ หนีตึงบ่ได้สักหลาย ฮู้วันเกิดแต๊ บ่แน่วันต๋าย บ่ว่าหญิงจายตังหลายเน่อเจ้า พ่องฟ้าผ่าต๋าย หญิงจายแก่เฒ่า กำหลังตวยเอาลากปัด สุดแต่พระสงฆ์องค์เณรอยู่วัด ยังตัดลากอั้นบันไหล หนีตึงบ่ป๊นคนเฮาสมัย จุ่งทำดีไปสืบไว้ปายหน้า ทุกคนมีกำนำมาปู่ป้า เมื่อกำจักปาหน่องไว้ ต๋ามพระพุทธาสอนมาข้อใจ๊ อยู่ร่วมกั๋นได้เป๋นกูล สร้างความดีไว้ บ่ได้หายสูญ มีบาปกับบุญ บ่สูญฝุ่นหญ้า ความต๋ายนี้หนอ บ่รออยู่ถ้า จาติทำมาบ่เว้น กันกำมาเถิง เติงมาหนีบเก๊น มันตวยต๋ามเส้นนำมา เปื้อเหลือกั๋นไว้ อย่าได้อิจฉา จะไปนินทาจ๋าขวัญเล่าต้าน มีก๋านมีงานจ้วยวานจาวบ้าน จะไปเลือกงานนั่งจด จีวิตคนเฮา เอาเม้าหมด หื้ออดจ้วยสร้างความดี ฮักจื้อเสียงไว้ หื้อมีศักดิ์ศรี ต๋ายแล้วยังมีคนตี้กราบไหว้ มีทรัพย์สิ่งของเงินทองบาดใต้ ต๋ายได้หยังไปปี้น้อง ฝากความอาลัยไว้กับเปื้อนป๊อง หื้อมันถูกต้องศีลธรรม ขอเว้นโลภะโมหะเป๋นกรรม หื้อเขาได้นำกำมาอวดอู้ ความดีของคนยากจ๋นจุผู้ เขาจักเอ็นดูสืบไว้แลนายเหย อันนี้ก็เป๋นข่าวตี้เปิ้นเขียนส่งมาหื้อปี้น้องต้านผู้ฟัง อาจจะว่าไปทำบุญมันก็เวลาจ๋ำปอละ ต๋อนนี้เหลือเวลา 2-3 นาที ก๋านมั่วสุมอยู่กับคนบ่ดี ย่อมมีโอกาสเปลี่ยนนิสัยใจ๋คอของตั๋วเก่า เป๋นคนบ่ดีไปตวยโดยง่าย เปิ้นว่าคบแฮ้งเป๋นแฮ้ง คบก๋าเป๋นก๋า คบคนอย่างใดเป๋นคนอย่างอั้น หื้อหมั่นเข้าวัดเข้าวาปะต้านผู้ฮู้ครูบาอาจ๋ารย์ ถ้าอ่านหนังสือได้ปะหนังสือธรรมะตี้ไหนก็หื้อเอาอ่านเน่อ ปี้น้องต้านผู้ฟัง แล้วก็เอาสิ่งตี้ดีงามไปบอกลูกสอนหลาน เมื่อธรรมะฝังอยู่ในจิตในใจ๋เขา คนเฮามีจิตสำนึกเหมือนกั๋นกู้คน คนสมัยปัจจุบันเปิ้นฮ้องว่าคนเฮามีเซนส์ คนแต่ก่อนเปิ้นว่ามีจิตสำนึก คนสมัยใหม่ว่ามีเซนส์ และคนสมัยพัฒนาก็ซ้ำมาว่ามีสัมผัสตี้หก ตี้เจ็ด ตี้แปด ตี้เก้า ความฮู้สึกนึกกึ๊ดของคนเฮาเนี่ยมันสัมผัสกั๋น ปี้น้องต้านผู้ฟัง ถ้าเฮาจังคนนั้นกึ๊ดจังมันเนี่ย มันก็กึ๊ดจังเฮานะ เฮาบ่ถูกต๋ามัน มันก็บ่ถูกต๋าเฮานะ ถ้าใผบ่เจื้อว่า เอ๊ะ มันจะมีแต๊ก่อ หาก็ลองไปวัดหัวใผสักคนก่อ ก็มันเนี่ยมาวัดหัวเฮาตอบนี่ เถิงวันนี้คนมันใจ๋ฮ้อน เพราะว่ามันมีความอบอุ่นจากครอบครัว ละอ่อนบางคนไปอยู่กับป้อกับแม่ เถิงอยู่ก็บ่ได้อยู่ตวยเขาวันค่ำ บ่ได้ฝังอยู่ในจิตในใจ๋เขา ก็เลยมีปัญหา มีเหตุเกิดขึ้นเถิงวัน อู้ไปอู้มาเวลาหมดละ ปี้น้องต้านผู้ฟัง เวลาหมด หมดเวลา ป้อหลวงก็จะขอนำรายก๋านนี้ จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปู่อุ้ยแม่ป้า ครูบาอาจ๋ารย์เจ้าเถระจุต๋นจุองค์ พระสงฆ์องค์เณร ตี้ติดต๋ามฮับฟังรายก๋านของป้อหลวง ป้อน้อยป้อหนาน ลูกหลานตังหลาย หื้อนอนหลับฝันดีมากั๋นกู้คู่กู้คน จากกับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ